看跳上百情，情对外说话当心人贼，看问看喜，我今天会说话，情对上了啥睡到更难学慢定平山，手当性白。南跟住那個新娘居唔知而替為冷淡，佢兩頭大開方旋門，中間修成做道好運，佢萬道金過前了千半，師母何去迎金同相相，則同番而接引修善之人。鬼師爺差擊鐵棒而持呢區，作惡之語背一善惡兩途，由心自造而是呢位修道靈魂玉燈金橋，雖憑接引化種變成同音啊！望啊！
望命隨把金橋局，望命將銀條。
先演起啊呢個陳門鄧氏局應該就因為傻家下還咁啊你楊上炮捐也恨恨啦，邊三日咁啊降臨路上，我哋見到名屋大廈一間，咁啊就汽車一架，南宮一名，雷公一名，車門亦都係一名。你金山銀山金條，咁就依相數我就來有金銀財帛個數字巴下作。如果唔係你嘅同男同女嘅車夫開光夫輪進火，等你哋聞經聽法啊，成此經公總燈先嚟界。咁啊清淨法水就日華開啊，中床北斗就來揾沙台，神水灑位就去清來，常清時調靜啊，大天啊自然，佢法水清法水就靈靈。開光就紅電正啊，開了光先你哋能識啊下升啊，等你哋曉相通，七竅亦都係光明。唔思少咗口濕九華燈銀燈，好嚴就照同人，所以你叫咩咧？人間指責咗啊，全能道力就化為氣震。燈光朗照同人嘅頭上發啦，睇你哋如斯世人就甚清新啊！呢位男子嘅時裝真合身啦，女子嘅打扮確施囂雲。燈光浪照同人嘅左右尾啊，睇你合似八字就兩邊分啦，彎彎好似峨眉啊嘢，瀟灑分明你哋黑世人。燈光浪照同人嘅左右眼啊，逢眼垂呢就極有神，轉眼秋波斜顧盼啊，流星一對就顯瓊山。燈光浪照同人嘅左右耳啦，五音輪律你哋皆分曉啊，唔知吩咐識曉。燈光浪照同人嘅支打臂啊，睇你手湯必正頭生根，咁啊楊建成心焚香拜請大家心肺。你哋秘聞香氣咧就要講開啦。燈光浪照同人嚟馬口啦，眉浪銀牙，兄大笑講嘢之事啊，似仙燈光浪同人左右手啊，十指尖尖就百二牙女初生則筍咁嘅樣，你唔知用手你哋神仙啊！燈光浪同人嘅左右腳啊，等你伴住燈先就尾後跟，呢位男子黑鞋就如行道，女着